各位观众晚上好，欢迎收睇本期嘅生活调查团，我系嘉嘉。咁再过两日咧就系一年一度嘅端午节啦，有唔少街坊朋友咧都开始搜集身边各式各样好食嘅粽翻屋企，而有啲街坊朋友咧想话食得安全啲、健康啲咧，亦都会自己买齐啲材料翻屋企，自己包粽嚟食噶。咁对于呢一个端午节咧，我就觉得啦，唔食粽就唔叫过节嘅。咁但系近年嚟咧，呢一个食品安全问题就越嚟越多啦，花样繁多。咁所以咧，我哋买粽嘅时候同埋食粽嘅时候咧，都要打醒十二分精神。咁最近咧，就有一位爆料人打电话同我哋爆料啦，话佢食完粽之后就濑嘢啦。我呢两日就喺街边度买粽做早餐，当晚咧我就已经系有屙又呕嘅啦，然之后以为自己消化不良，第二日一早我一食嘢落肚就又屙啦又呕啦，跟住就差唔多虚脱咁滞噶啦。點知最可怕的就是隻手那裡又生了一些紅斑，那比較狠。我去醫院度檢查，醫生還說導致我屙嘔肚痛長紅斑的呢，就是因為街邊很可能那些粽加了硼砂，不知道是不是呢，你們幫我調查一下。硼砂是一種既軟又輕的無色晶體物質，無臭味鹹，主要用於工業生產，例如我們熟悉的消毒劑、保鮮防腐劑、肥皂添加劑、陶瓷的釉料和玻璃原料等等。根據中醫資料記載，經過提煉精製的硼砂主要是用來清熱解毒，但近年來的科學研究表明，其實硼砂裡面含有硼砂鈉，毒性比較高，一般情況之下成人的硼砂中毒劑量是1到3克，超過15克就會致人死亡。所以我们国家食品安全法已经明令禁止使用硼砂作为食品添加剂，但令人担忧的是，端午节必定会吃的节日食品粽啊，居然被查出添加了致命的硼砂。端午临近，作为应节的传统食物粽子，最近啊却被发现添加了国家明令禁止的能致癌的有毒物质硼砂。在深圳一批碱水粽里面被查出添加了国家明令禁止的致癌物质硼砂，我没说错。初步調查呢批種產地喺邊度咧？仲要係我哋廣州添。違法添加硼砂情況唔單止會發生喺各種嘅種上邊，一啲魚丸、牛肉丸、米粉、年糕都有被查出過添加硼砂嘅不法經歷。咁究竟係乜嘢利益作祟，令到呢啲黑心廠家喪盡天良咧？喺食品當中添加硼砂嘅原因到底係乜嘢？我哋請教咗達源食品藥品安全技術中心嘅陳老師。老師，我想問一下，如果粽子裡面加了硼砂的話，我們能吃出來嗎？吃不出来，一般完全无色无味啊，对的。那为什么商家会要在粽子里面加硼砂呢？因为硼砂的话可以延长保质期，它有防腐的作用，而且它可以有膨胀的作用。加了硼砂的粽子的话，它外观比较饱满，然后色泽也比较鲜亮，吃起来的话就更有劲道，然后保质期也更长。原来添加了硼砂的粽咧，会令到佢咬劲十足啦，更加 Q 弹。咁啊，大家伙，我记得我平时食嗰啲粽咧，咬劲都非常之好噶。莫非当中加入咗硼砂嘅？咁而家咧端午节都快嚟咯，咁各行各市咧都开始卖粽啦。咁到底边啲地方卖嘅粽会比较安全？边啲地方卖嘅粽会比较危险咧？街坊朋友，你哋又喺边啲地方买粽嚟食噶？我哋马上去问一问佢哋啦。端午节。对，会去哪里买粽子吃啊？超市吧，都朋友送的。打算粽，就是买个多。那你觉得超市的粽子安全吗？因为我一般都会选牌子比较好一点的。我觉得质量可能有保障一点吧。超市好少买，街边那些都不会帮他买乜滞，通常都是自己包。街边啊，咁你无牌摊档啦嘛，系咪啊？起码都冇咁卫生啦。街边买而家啲私人整嗰啲，我更加唔敢买添，咁就。即系话睇下。边一度买咯？而家商场嗰啲都放心啩，肯定会担心呀、啊。一般不会在这边买的。最近嘅新闻查出，喺深圳、肇庆都有硼砂种嘅踪影，甚至有报道话制作硼砂种嘅材料货源系嚟自广州啊。各位街坊购买种嘅渠道各有不同，咁到底边个地方出售嘅种系比较安全呢？调查员嘉嘉即刻展开调查。根据之前嘅街坊咧，我哋可以知道啦，街坊朋友买种嘅地方咧都系呢几个嘅啫，唔系商场咧就系街边噶啦。咁而家我手上咧就系拎住一包咧老字号嘅种铺买噶啦，而另外一包咧就系商场嘅速冻种。
咁喺我右手邊嘅咧就有早餐鋪買翻嚟嘅，聲稱話每一日咧都新鮮包、新鮮做嘅。而呢一包咧就係街邊嘅婆婆啦，自己包嘅一個種嚟嘅。到底邊個地方賣嘅種會含有硼砂，而邊個地方賣嘅種又可以食得安全又放心咧？咁我哋而家就嚟到咗每週一檢嘅食品檢測機構嚟進行一下檢測啦，走啦！陈老师你好。陈老师啊，你看我现在手上呢就有四个样品的粽子，来自不同的一个地方，能不能帮我们检测一下里面哪个会含有硼砂，哪个是最安全放心的一个安全粽子？啊，好的。好，那老师我们要怎么做啊这个实验？根据国标的方法来做的，可以检到它的量，然后大概需要一个小时才能出结果。检测硼砂实验第一步，先将种切碎混合，第二步添加蒸馏水，利用超声波提取硼砂，第三步过滤干扰杂质得到澄清溶液，第四步加入硼砂检测试剂混合搅匀，最后等待试剂反应30分钟之后上机检测。老师，刚刚我们检测的粽子里面含不含有硼砂，它的结果现在是出来了没有？出来了，除了街边摊的话有检出硼砂33.4毫克每千克，其余的都是未检出，国家标准是不允许添加硼砂的。哦，完全一点都不能有。对的。所以话呢，在今次的实验当中，除了在路边摊买的种不是那么安全含有硼砂之外呢，其他地方买回来的种都是放心种来的，所以在这里就要提醒观众朋友，买种食的时候呢一定要去一些正规的厂家那里买，不要在我们街边购买那些无牌无证的那些种。专家仲话，硼砂系易溶于水嘅，硼砂总喺经过水煮之后进入人体，再经过胃酸作用会转变为硼酸，即使系含有微量硼砂嘅食物，长期食用都会喺体内不断累积，严重影响人体消化道嘅酶类发挥作用，导致有害物质唔可以及时排出，继而对人体健康产生极大嘅危害，例如会引起食欲减退、消化不良、抑制营养素吸收。最常见嘅表现系呕吐啦、腹泻啦、皮肤过敏啦、晕厥，甚至系休克。如果在进食种之后发生以上状况，记得及时就医了。我们生活调查团一直都秉承着助人为乐的精神，所以呢怎样可以令到我们在食种之前呢防范于未然，分别出哪些是有问题的种。今天嘉嘉就教下大家几招了。首先呢，现在在我们台面上呢就放着一只是安全健康的种，而另外一只呢就是有硼砂的问题种。下面呢就教大家几招感官检验法去分辨它们。第一步呢，我们就是看手感去分辨它们了。加了硼砂的种呢，它搣的时候就会比较顺滑，都不会有什么黏性的效果。你可以看到呢，完全都不会有黏住在盐上面，摸上去呢还是滑捋捋的，是一点都不排手。这个种呢就是加有了硼砂的种。如果说是没有加硼砂的种呢，在搣的时候呢就会比较困难，它那些糯米呢就会有好像这样黏住种叶的情况发生了，而且呢表面呢都是会有少少埋手，不会好像刚才那个咁光滑。好啦，咁而家呢我哋将两隻种呢都去咗皮，放喺两个碟当中啦。咁再嚟呢我哋睇下佢嘅弹性啦。咁用手按落去呢係可以回弹嘅，回弹嘅速度呢都算快㗎啦其实。咁俾大家睇一睇呢一个正常嘅种啦。咁用手按落去嘅话呢，佢係几乎唔会话弹得咁快返嚟啦。大家可以看到这个就是正常的种类的。再来呢，我们平时吃披萨的时候呢，如果是吃芝心的有芝士的呢，我们搣开它的时候就会出现一个芝士拉丝的现象，加有了硼砂的种都可以做到这个神奇的效果。好像披萨那样是有拉丝的情况的。而普通的糯米基本上是用手一搣就可以分开，不会出现拉丝的情况。之前老師咧亦都有同我哋講啦，話加有咗硼砂嘅種咧，佢糯米會特別有黏性嘅喎。咁至於黏性有幾大咧，為咗令我哋觀眾朋友睇得更加直觀，我哋會做翻個有趣嘅小實驗。咁首先咧，我哋要準備兩個種嘅波波球啦。呢一邊咧就係安全冇問題嘅種，而呢一邊咧就係加有咗硼砂嘅種。咁第二步咧，我哋需要一塊玻璃牆，走啦。無論是黑波抑或是白波，只要黐到玻璃的就不是好波。咁以下我哋咧就做一個小實驗俾大家睇下，呢一個加咗硼砂的糯米，佢嘅黏性有幾大啦？馬上揭曉我哋答案。
好啦，马上我就要放手啦。到底边一个波波球可以黐住我哋玻璃墙咧？马上，果然喺我哋嘅意料之中啊！加入咗硼砂嘅糯米球只需要轻轻一拍，就喺玻璃墙上边接个实一实。而普通嘅糯米球最多系坚持咗三秒就跌落地噶啦，可见糯米喺加入硼砂之后黏性系变到几夸张啊！以上方法仅供参考，咁如果惊买到硼砂种嘅话咧，仲要选择大型超市同埋知名品牌，毕竟有执法部门嘅监管啊嘛。咁至于有啲街坊话啦，我哋屋企自己包种，咁应该安全啦啩？咁又究竟系咪咧？虽则话咧喺广州被抽检嘅种当中，有95%咧都系达标嘅，但系都好难确保会唔会有啲黑心嘅商家咧生产啲有问题嘅种俾大家食嘅。所以咧，我家家为咗放心起见咧，就自己整咗一啲绿色又健康嘅种，大家睇到系咪好想食、好流口水咧？话声 B B 真系好正啊！听 B B 嘅种叶好牙烟啊！你做咩喺度扮鬼扮马？你想食都唔使咁吓我噶。你识唔识货噶？青咧系代表佢好新鲜。青色嘅种叶好牙染出嚟噶喎？唔系啩？种叶都有可能俾人染色。市场销售嘅种叶系分两种嘅，一种系干种叶，另一种系保鲜种叶。干种叶系黄绿色，带有种叶嘅清香味，手感干结；保鲜种叶系碧绿色。网上有传言话，颜色过于鲜绿嘅种叶反而系唔安全嘅。一啲商家好有可能会采用化学染色手段，加入工业硫酸铜同埋工业氯化铜浸泡种叶，令到佢表面光鲜亮丽、色泽诱人。呢两种嘅化学剂真系可以改变植物本身嘅颜色，俾呢两种化学剂浸泡过嘅叶。究竟会变成点呢？嘉嘉马上嚟到广州大学化学实验室，同埋陈怡莎老师一起做翻个实验。咁而家我手上咧就拎住一束呢一个种叶啦，就系我哋朝早咧特登走咗去市场买翻嚟嘅。咁到底呢两种嘅化学剂可唔可以令到种叶反青咧？我哋马上嚟进行实验啦。有请陈老师。陈老师你好，我想问下咧，我哋呢一个实验要点样去做？呢、这個就我哋就將呢個嘢就將佢剪碎佢啦，就放啲入去浸咯。我放入去浸，即係呢一個係咩嚟㗎？呢、这個就硫酸銅咯。哦，呢、这個就放硫酸銅。係。咁呢個就放。呢、这個就氯化銅咯。哦，氯化銅。係啊。跟住呢個清水。點解要做多個清水嘅？咁啊，得對比咯。陈老师先将原本天然的种叶剪碎，放入三个量杯当中，其中两个量杯分别加入硫酸铜和氯化铜，再加入热水加速反应，而剩低嗰只杯子加入热水浸泡，以方便对照种叶在化学染料浸泡之下会变成咩样咧？等我哋拭目以待啦。喺等待嘅过程当中，不如先嚟了解一下氯化铜和硫酸铜究竟系乜嘢嚟嘅。老师，我想问下咧，好似硫酸铜同埋氯化铜呢啲咁嘅化学剂咧，喺我哋生活当中，佢哋会拎嚟做咩噶？呢啲攞嚟工业上，一般攞嚟做染料、染啲布啊。可能会有啲商家即系睇到佢呢一点话可以染色，跟住佢就拎嚟染啲食物。啲食物啲包装，好似呢个粽叶啦、海带啦。哦，海带都有可能。啲黃豆浸咗之後翻青嗰啲黃豆啊，全部都係用啲有啲嘢，類似呢啲染料嘅染。喺浸泡種葉嘅時候，加入硫酸銅同埋氯化銅等工業原料，令到已經失去色澤嘅種葉重新變綠。呢種種葉通常被叫做反青種葉。嗱，反青種葉喺經過高温嘅蒸煮之後咧，其中嘅銅、砷、汞等嘅重金屬元素會遊離喺種子入邊。咁如果長期食用或者大量食用，就會引起銅中毒，甚至係導致腎臟功能衰竭嘅。咁所以點樣分辨反青種葉就變成得尤為重要啦。好，呢、这个时候我哋快啲去睇下经过染料浸泡过嘅种叶变成咗咩样先。咁而家我哋就分别观察下佢哋有冇啲咩变化啦。咁首先我哋嚟睇咗清水噶啦，老师啊，呢个系咪正常嘅颜色嚟噶？都系噶啦嘛。呢啲属于正常颜色。我哋再嚟睇下呢个用氯化铜嘅浸过，哇！好青綠咯，就呢個。我頭先咧就夾咗一片用清水嚟浸嘅種葉啦。咁樣對比一下咧，大家就會非常之明顯咁睇到效果啦。呢、一個用化銅咧，係明顯青綠好多，感覺上好似新鮮好多。而呢一啲咧，就好似冇咁新鮮啦，好似放咗好耐嘅感覺。呢個偏銅咧，應該個顏色就比較正常啦，已經呢個就好真㗎啦，呢個屬於新鮮工藝嘅。好新鮮，但係咧佢又唔會話好假、好青綠嗰種感覺，就淨係覺得話好新鮮。好新鮮啊！咁喺呢個咧就同
嗱，總結一下啦。咁樣選購呢個種葉嘅時候咧，好似我手上嘅呢一種咁嘅顏色就係最正常嘅，而且聞上嘅味道咧係比較濃郁嘅一個植物味啦。咁呢個係買之前咁樣樣睇佢嘅樣喎。咁如果話你而家喺屋企已經買咗呢啲種葉啦，咁你就可以通過用熱水去煮。如果湯嘅顏色係有啲藍綠色嘅話，咁非常之唔好彩啦，一定係經過加工。係呢個硫酸銅咧，就係氯化銅噶啦。咁呢啲葉咧都唔好拎嚟用喎，因為食咗對身體係唔好噶。咁如果係正常嘅種葉咧，煮出嚟嘅顏色就應該係咁樣樣嘅。經過加工染色嘅咧，咁呢一個咧就係氯化銅嘅，呢一個咧就係硫酸銅嘅。喺選購嘅時候咧，就千祈唔好貪越綠越好，越青嘅咧好有可能係被加工過做過手腳噶。为了检验现在市面上买的种的种叶是不是经过工业染色过的，嘉嘉再次收集了各种各样的种叶前往检测。既然说氯化铜和硫酸铜这些化学物质吃了对我们人体会有很大的危害，那我们就一定要搞清楚市面上所卖的种所包的种叶里面会不会含有这种有害的物质。现在我手上就拎着有这个在早餐店买回来的种的种叶，以及呢一個超市嘅速凍種嘅種葉啦，同埋街邊嘅婆婆檔口度買翻嚟嘅種嘅種葉，以及咧呢一個係老字號嘅包裝種嘅種葉，同埋咧有啲家庭觀眾朋友可能有自己包種嘅習慣，就會去市場咧買啲種葉曬乾咗嘅種葉翻嚟。咁到底呢啲種葉當中會唔會含有硫酸銅，又或者係氯化銅咧？馬上交俾老師幫我檢測下啦。检测结果显示，我哋从各个渠道搜集翻嚟嘅种叶样本都冇发现硫酸铜以及氯化铜。专家提示，种叶从采集到运输再到上市嘅过程，种叶嘅颜色肯定会发生变化嘅。色水大多数会偏暗沉，有少少嘅青黄不接。咁就算系最新鲜嘅种叶，喺经过高温煮过之后咧，颜色都会变暗，绝冇可能时刻保持鲜绿色。咁大家购买种叶嘅时候，尤其要小心啦。好啦，咁而家咧安全种叶已经俾我买咗翻嚟啦，文文，我哋而家咧就一齐嚟包种啦。如果唔系咧，端午节就冇种食噶啦。所以咧，我就准备咗各种各样唔同嘅包种嘅绳俾你啦。咁分别咧就有呢个尼龙绳啦、塑料绳啦、棉绳啦，仲有呢一个就系种叶绳啦。你中意点包都得。如果系用尼龙绳同埋塑料绳咧，系点包都唔得。吓？点解啊？我見到咧街邊嗰啲檔口啊賣嗰啲種咧，全部都係拎呢啲尼龍繩嚟包嘅，有咩唔好啊？因為尼龍繩同埋呢個塑料繩點都係化學物質嚟嘅，我覺得天然嘅最好啦。鬼唔知道天然最好咩，但係呢啲咧好貴噶嘛，咁降低成本嘅話，其實我覺得尼龍繩都冇咩唔好啊，而且係菌喺種嘅表面，咁有毒亦都有限吧。口講我無憑，我覺得你都係調查一下好啲。包種除咗要用到種餡、種葉之外，種嘅繩都係必備嘅材料喎。目前生活中使用嘅種繩有種葉繩、棉線繩、塑料繩同埋尼龍繩。小市場及街邊嘅商販售賣嘅種，大多數係使用塑料繩同埋尼龍繩進行包扎嘅。而呢兩種材質嘅繩到底適唔適合包種呢？最適合包種嘅繩又係乜嘢呢？馬上進入實驗時間。包种咧都需要一个比较长时间嘅加热过程啦。咁到底边一种绳先至更加适合拎嚟包种，而边一种绳咧就唔系咁适合拎嚟包种咧？咁跟住落嚟，我哋就做一个加热嘅实验。我哋首先咧就嚟烧下呢一种塑料绳，有啲白色嘅烟咧飘出嚟嘅，而且咧味道非常之难闻啦，就好似平时烧嗰啲胶有一阵臭胶味。如果拎呢啲嚟包種嘅話咧，經過高温嘅加熱，應該會令到啲種都石浸膠味，比較臭。好啦，咁我哋再嚟睇下呢一種棉繩。咁呢種棉繩咧，燒落咧都會有啲白煙飄出嚟啦，不過味道就唔係特別濃嘅。咁照咁睇咧，就冇太大嘅問題。但是就不知道拎嚟包種會怎樣。那我們再來看看這種尼龍繩在燒的過程會怎樣。哇，濃濃黑煙，大家看不看到？哇，還要啲火不熄添，哇，都好臭啊。味道呢其實跟剛才那個
十秒醒的味道差不多有一陣焦味，不過它壞是壞在它燒的過程當中是濃濃黑煙，腫醒燒的過程當中瀰漫著很香的一陣草的味道，不過它都是有一點小的黑煙冒出來，不過就不多。经过火烧实验，家家观察到尼龙井不但烧出缕缕黑烟，而且仲伴随住阵阵恶臭。佢初步判断尼龙井系最差嘅包种选择，咁但系真相系咪咁咧？单凭感官方法系唔够嘅，仲需要进一步嘅科学实验。煮中食咧，当然需要一个高温加热嘅过程啦。所以咧，为咗令到我哋今次嘅实验更加全面、更加规范化咧，我哋就决定做一个水煮实验啦。我哋会分别将唔同嘅几种性咧放喺热水当中煮沸，睇下释出嚟嘅物质会系啲乜嘢，然之后就可以知道边一啲性更加适合拎嚟包种，而边一啲性咧就系唔太适合拎嚟包种噶啦。马上进行实验。家家首先煮滚咗一锅水，将塑料绳掉入去烹煮十分钟，然后对煮过嘅塑料绳嘅水进行取样，标记为一毫水样。跟住用同样嘅方法，分别对尼龙绳、盐绳同埋植物绳进行水煮，获取水样。好啦，而家四种嘅溶液咧都已经搜集完毕啦，到底边一种绳会释出有害物质咧？马上拎去检测下啦！经过水样检测，检测出煮过尼龙绳同埋塑料绳嘅水样入面都含有甲醛同埋二甲烷，呢两种系对人体有极大危害嘅物质。只不过绳只系包喺种嘅表面，绳嘅材质会对种系咪有影响噶？系啊，因为呢啲尼龙绳成日啲塑化剂喺度嘅，即系塑化剂影响嗰个细路仔嗰个生殖机能啊，所以尼龙绳都唔适合我嚟绑呢个种嘅。塑料绳和尼龙绳是设计来包扎物品而非包扎食品的，当温度超过50摄氏度的时候，尼龙绳和塑料绳就会释出有毒成分，预热后各类的毒素就会渗透在食物里面，所以为了你和你家人的健康，端午节即将来临之际，无论你是选择自己包或者在市场买，建议大家都选择天然材质的种绳，例如棕叶绳和盐绳都是比较健康的选择。一隻細細的種承載住中華民族5000年的端午文化，所以在這裡亦都希望我們的生產企業以及我們監管部門可以共同努力，為我們消費者打造一個和諧、健康、安全的一個種的市場。另外亦都希望我們的街坊朋友可以做一個精明的消費者，學識如何去辨別怎樣是安全合格的種。最後在這裡，家家亦都想代表我們所有工作人員跟大家預祝一句端午節快樂，下期同一時間我哋再見咯，拜拜。